চোরে কিতা বুঝো না? ও মূর্খ, চোরে বুঝে না। অত দূরে চড় ঘুমারলে রে বা। তুমারে আমি কইছি চুরি করতায়, তুমি চুরি করলায় না কেনে? অভাবী মানুষ গিয়া কাম একজরা করলায়। তারা বাড়িতে নগদ পয়সা দেইন না, কইবা বাজারো গিয়া নিতায়। ও নিজে বাড়িত যাইতাম গিয়া, হুরুতা মুরুতার লাগি বিস্কুট প্যাকেটও নিতায়। হ্যাঁ? ইডিয়ট! চোখে দেখো না নি তুমি? রাস্তাঘাটে আটতে চাইয়া আটইন মানষে। আইও, ধাক্কা মারি দিলে। বাবারে, আমি কানো ধাক্কা মারলাম? ধাক্কা তো তুই নেইয়া মারলে রে বা, মারিয়া আমারে বকাবকি কররে। আমি কানো ধাক্কা মারলাম, ক চাইন? ইতা কি জাতর দিও রে বা? ক চাইন রে বা বাবা, ইতা কি জাতর ব্যবহার ক চাইন? আমারে ধাক্কা মারিয়া আমারে বকাবকি কররে। কিতা মাতো তুমি? ধাক্কা মারছো তো মারছো, আবার তুমি আমারে ব্যবহার শিখাইতায় নি? তুমি আমারে চিনো নি কে? আমি কে তুমি চিনো নি? তাইন আমারে ব্যবহার শিখাইতা। চাইতে রাউন্ড ধাক্কা মারি উপরে পড়ি যিতা। ব্যবহার তুমি আমারে কিতা শিখাইতায়? আমরার গেছ থাকি তুমি তাইন ব্যবহার শিখতায়। চোখ দুইগু ফাড়ো থাকি খুলিয়া আটিও। ফাড়ো হারাই দিও নি এগুন আটিতে সময়। আমি রে বা আইয়া দারে দারে, তুমি রে বা আমারে ধাক্কা খান মারছো, আর মারিয়া আমারে তো বকাবকি কররায়। আমি কিতা করলাম দেখি কও চাইন বা? সরি কও তুমি, তুমি কিতা কও? সরি কইয়া তুমি যাইতা লাগবায় ইন থাকি। কও সরি তুমি আমারে। সরি কিতা রে বেটা, আমি বুঝবাইছি না সরি কিতা। সরি কিতা বুঝো না? ও মূর্খ, সরি বুঝে না। হে, ই বেটা মারি দিল কিতা লাগি? বুঝছি না, ই বেটা মারি দিল কিতা লাগি, ভালা ভালি মানুষটারে মারা। এই যে কিসে গিয়া, কিতা লাগি মারি দিল? ইতা কিতা করলে রে বাবা? কিতা করতাম কিতা ইতা? অত দূরে চড় ঘুমারলে রে বা। তুমারে আমি কইছি সরি কইতা, তুমি সরি কইলায় না কেনে? সরি কিতা আমি বুঝবাইছি না রে বা। কিতা অইছে রে? সরি তুমি বুঝতায় না? দমলো, দমলো। কিতা অইছে? আমি অন্তত দেখি আর। আস্তা বেটা চড় মারি দিলে। কিতা অইছে? কারণটা কিতা? কিতা রে বাবা, আমিনুল ভাই, কিতা অইছে? আমি রে বাবা, এতে কামো থাকি যাইয়ার বাড়িত। আর অনো আইয়ারলে বেটায় আমারে ধাক্কা মারছে। মারিয়া আমারে চড় এগু মারছে আর ইংলিশে কিতা বকাবকি করের, গালাগালি করের ইংলিশে। ইতা আমি বুঝো পাই না রে বা। মারিয়া উরিয়া কয় আমি তারে সরি কইতাম। সরি কিতা কইতাম, ইতা আমি বুঝিয়ার না। বাদে কয় তার গেছে মাফ চাইতাম, কইয়া আমারে চড় মারিছে রে বা, গাল মারিয়া। আমি কিতা দুষ করলাম, বেটায় আমারে ধাক্কা মারছে, মারিয়া আমারে মারের রে বা। অইনো আমি কিতা দুষ করলাম রে বা, কও চাইন? দমলো। কিতা রে বেটা? ইতা কি? গরিব মানুষ। একজন কামলা মানুষ, বেটা বাই কাম থাকি মানে বাড়িত যার। তুই বেটারে ধাক্কা মারলে, বেটায় কইতরা। মারিয়া আবার বেটার লাগি ইংলিশ ইংলিশ মাতরে। আর তুই যে বেটা গিয়া চড় মারি দিলে, আমি তো দেখি আর তো। দেখি আমি যাইতাম আর দেখান, দৌড় দিয়ে বাই দিয়া ইয়ার। ও ইতা কি? তোর তো বাপ বেটা অত খারাপ নায়, তুই তো খারাপ ফুয়া খান তো তুই। ইতার খাসলত তো ওলা চাচা। আইয়া ধাক্কা ধুক্কা মারবা, মারিয়া উপরে পড়তা। বাদে পরিবার টানতে লাগে তারার। অ্যাক্টিং করের, অ্যাক্টিং। দমলো, দমলো, দমলো রে বা। চাচা, পুরা কাপড় আমার নষ্ট করি দিছে। দমলো, দমলো, হুন ভাই আয়। তুই যে বেটার ফুয়া, ই বেটায় জীবনে কুনু গরিব মানষর অত্যাচার করছে না। ই বেটায় সব সময়, তোর যে বাপ, সব সময় মানুষর সাহায্য সহযোগিতা করছে। আল্লায় বেটারে পয়সা করি, প্রচুর পয়সা করি দিছে। অউ বেটার ঘর থাকি তুই আইয়া আজ তুই অত অহংকারী খান তুই রে বাবা, ক চাইন। আমি কইছি বেটা ধাক্কা মারি দিছে বালা। ই বেটা ধাক্কা মারি, তুই তুলা মারি দিয়া দিয়া যাইতে গেছিল না নি? বলে, "তুমি দুখ পাইছো নি রে বা?" চাচা কইয়া। তোর বাপর সমান বেটা। তুই যে যা, তুই তা করি মাতারে, হ্যাঁ? আমি কিছু বুঝতাম পারলাম না রে বাবা। আইজ যে তুই যে অহংকার কররে, তো অহংকার করিস না, করা ঠিক নায়। পয়সা করি তোর বাপে তোরা কামাই লিছইন করতে গিয়া, তুই পয়সা লাগবে অই গেছে। এরলাগি যারা যেতা মনে ইতা কইতে না। আর স্কুলো কিছু গেছত গিয়া মানে দুই একদিন, ই বেলাডি সেলাডি কিতা কিতি হুনছি বেটারে করে ইংলিশে। বেটা, ও বেটা ইংলিশ কিতা বুঝাইতো? কিতা বুঝাইতো? পয়সা আছে, আমি অহংকার দেখাইমু। স্কুলো গেছি, ইংলিশ শিখছি, আমি মাতিমু। ইতা তো, ইতারে বাবা হুন, তুই দে বেটা, ইতা কিচ্ছু নায়। আইজ যে পয়সার অহংকার তুই কররে, ইতা তোরা কত বিল করছো কিতা? ইলে একদিন অইব, তোর কিন্তু কিচ্ছু থাকতো নায়, তুই খাইতে পাইতে নায়, চলতে পারতে নায়। তুই একবার এক কাম কর, তুই তো খালি অহংকার কররে, আমার টেকা আছে আর মারি দিরে সারে। তুই তোর জীবনে এক টেকা কামাইছলে নি? আমি কামাইতাম কি? আমার বাপর টেকার অভাব নাই, আমি টেকা কামাইতাম। ও তো বাপর টেকার অভাব নাই, বাপর টেকার কারণে গিয়া তুমি ইতা কররায়। যদি ও টেকা তুমি কামাইতায়, তুমি রুজি করতায়, তাই গরিব বেটার উপরে আত উঠাইলে না। বাপরে বাপ, করায় তুমি পড়াশোনা করছো। মানুষ শিক্ষিত অইয়া মানুষে বালা ব্যবহার করে মানষর লাগি, মানষর ব্রেইন বালা অয়। আর তুমি দেখা যায় শিক্ষিত অইয়া তুমি এক কুলাঙ্গার উপরে অই গেছো। শিক্ষিত মানষর ব্যবহার ইলা নায়। তুমি যদি অরিজিনাল শিক্ষিত অইতায়, তে এই মানষর ইলা মাতিলায় না অনে। আবার তুমি কও তুমি শিক্ষিত দাবি করতায়, বুঝছো নি? শিক্ষিত মানষর মাথাত অন্যরকম চিন্তা ধান্দা থাকে, বুঝছো নি? তুমি কুন স্কুলো পড়াশোনা করলায়, কুন কলেজো পড়াশোনা করলায়, আজকে দুর্ব্যবহার মানষর লাগি কররায়, হ্যাঁ? বাপর পয়সা অওয়ার কারণে। ইতা কিচ্ছু নায়, ইতা কিচ্ছু নায়, ইতা করিও না। মানষর অহংকার করা বালা না, তুমার আরো কিছু রিপোর্ট পাইছি আমি। তুমি প্রচুর মানষর লগে অলা বেড়াছেড়া করো, খালি পয়সার গরমি দেখাও, নিজে কামাই পারলে দেখাও। যদি নিজে কামাইলিতায় টেকা, অহংকার করতায় তো কাটিলো অনে। বাপর পয়সা অই গেছে, তুমি মানষর উপরে জুলুম করতায়। তুমি বেটারে মাফ চাও। চাচা, হাসাইলা রে বা, সব মাত হুনছি ঠিক আছে, কিন্তু অউ বেটার গেছে আমি মাফ চাইমু কিতা? আমি, মানে, আপনে কিতা, আপনার মাথাত দোষ নি? চাচা, আপনে ভাবলা কিলা চাচা, আমি অউ ফকির অগুর গেছে মাফ চাইলিমু? আমার লেভেলে আর বেটার লেভেলে তো ম্যাচও করে না। কানো বেটা রাস্তাঘাটে কাম কাজ করে না, আর আমি কানো বুঝবার নি, দুই তলার উপরে রইয়ার এসিত। কিতা কইলে? ফকির কিতা মানুষ নায় নি রে? ফকির মানুষ নায় নি? না, না, চাচা, আপনে আমারে মারলা কেনে? তুমরার চউখো ফকির, মানুষ চউখো লাগে ফকির দেখলে। ফকির কিতা হে মানুষ নায় নি? তোর পয়সা কড়ি অই গেছে করি, তুমরা মানুষ নায় নি? এই, মাফ চা। আমি মাফ চাইতাম না, আপনে আমারে মাফ চা। মারলা কেনে? মাফ চা। আপনে মারইন কেনে আমারে? ফকির, ফকির কি মানুষ নায়? আপনে জানইন নি আমি কিতা করতে পারি? তুমরা কয়েকটা পয়সাআলা ফুয়াইন্তর কারণে আজকে সমাজো গরিব গরিব মানষে লাঞ্ছিত বঞ্চিত অইন। বুঝছত নি? আবার পয়সা তুমরা কামাইছো, বাপে কামাইছে। আরে বাবা, তোর বাপ তো বাদ নাই। তুই তার চড় মারলে, তুই মাফ চা। মাফ চা। চলো, তার বাপর গেছে যাইতাম। তোর বাপে তো যে কাম জীবনে করছে না রে। হুন রে বাবা, ইতা পয়সা কড়ি বল হকল দিন থাকে না। আজকে দুই চউখ মুজিলাও, সব বেকার অই যিবো। তুমি তো শিক্ষিত ফুয়া, এর বাদে তুমি বুঝবায় না। মানুষরে পাইয়া অবহেলা, অহংকার মানষরে করিও না। বুঝাইছো নি? আমি তার বাপর গেছে, চলো, তার বাপর চলো। হ্যাঁ, হ্যাঁ। চাচা, আমি বুঝ পাইছি না রে বা। হ্যাঁ। হুরু থাকি বড় অইছি রে বা চাচা। আমরা গরিবি কিতা আমরা বুঝ পাইছি না। পয়সার গরমে সব জাগাত চলিয়া গেছে গি। আর আইজ আপনে যেন ইখান কইছইন, বউত কষ্ট লাগছে। আমারে মাফ করি দেও রে বা চাচা। আর আপনে যদি আমারে একটা মারইন তে মারি দিন। ওই মারা লাগতো নায়। না রে বা, মারতাম না, মারতাম না। মাফ করি দিল। আরে, ইটা তো ভুল, ইটা মানুষ মাত্রে অয় রে বা, বুঝছো নি? আর আমি আর আমার মনো থাকি আর সব সাফ করি ফালাইছি, তুমি মাফ চাইলিছো। আর আমার কাম নাই আর, ও আব্দুল কাদেররে কইয়ার। আর তার বাপরে কইবার কাম নাই, বাদ দেও রে বা। হে মাফ চাইলিছে, তার ভুল খান হে বুঝ পাইছে। আর আমি আর রে বা গরিব মানুষ, আর আমার আর জোর কাম নাই, বুঝছো? ও, আমি খুশ রে বা, খুশ। খুশ রে বা, আর ইলা কুনু মানষরে ইতা করিও না রে বা, মানুষ সারা মানুষ সমান। চাচা, আপনারা দুইজনরে কইয়ার, আমারে আর কুনুদিন ইতা কিচ্ছু পাইতা না। পাইন তে ডাইরেক্ট আব্বার গেছে গিয়া কই দিবা। বড় খুশ অইলাম রে বাবা তোর মাত শুনিয়া। তুমি যে তোর ভুলটারে বুঝ পাইছো, তো স্বীকার করছো। এর বাদে তুমি পড়াশোনা করছো, বুঝছত নি? একটু শিক্ষিত আসলে গতিকে মাতটা ফট করি বুঝাইছত। মাত অইছে গিয়া বাবারে, আল্লায় ধন দিছে। আল্লায় মানষর ধন জন দিয়া পরীক্ষা করে। আল্লায় ধন দিছে তুমার বাপরে। আজকে তুমি বালা খারায়, বালা উড়ায়, বালা ফিন্দুরায়। ই বেটা গরিব মানুষ, মানষর বাড়ি কাম কাজ করে খার। কুনুদিন কুনু মানষরে ধনর অহংকার দেখাইও না, কুনু মানষর অত্যাচার করিও না, কুনু মানষরে আন্দু তুমি পয়সার গরমি দেখাইও না। আজকে তুমার পয়সা আছে, কালকে নাই যাইতে পারে। ইলা অইতে পারে, আইজ ও বেটা যে জাগাত, কাইল তুমার সারা যাইতে পারে, তুমিও জাগাত যাইতে পারো, বেটা তুমার জাগাত যাইতে পারে। আল্লায় সারা পারইন, বিয়ানে বাদশা, বিয়ালে ফকির। গতিকে ইতা কাম জীবনে করিও না, কুনু না কুনু মানষরে অবহেলা করিও না, কুনু মানষর লাগি জুলুম করিও না। আল্লায় সব সহ্য করতা পারইন, জুলুমকারী সহ্য করতা পারইন না। অউ যে বেটা গত আত দিছো তুমি, অউ বেটা দেখো, হালত দেখো, বেটা কাম থাকি আর তুমি বেটায় ধাক্কা মারছো, বেটায় ধাক্কা মারছে নি? ধাক্কা মারছো, মারি বেটারে বকাবকি করতায়। ঠিক আছে, যাও, ইতা কুনু করিও না, যাও, তুমার বাপরে কইতাম না, যাও, যাও। যাও, যাও, আও, যাও। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। ইতা বুঝছো নি? ইতা তো বুঝাইতে দেখো আনতে। পয়সা তো বাপে রুজি করছে। যদি হে করতে রুজি করতো, তাইলে তুমার চড় মারলো না অনে। বাপর পয়সা রুজি করে তো। আর বাপেও তো চাইন না। ফুয়াগু কুনবায় যার, কুনবায় কিতা, যেতা কইলো তা মানিলাইলা। ওরে বা, তুমি সময়ত আইছো করি। নাইলে তো আমারে কত অত্যাচার করলো অনে। আমি গরিব মানুষ রে বা, আমি কিচ্ছু করতা পারলাম না অনে। হে পয়সাআলার ফুয়া, অউ যেতা কইলো অনে, মানষে অতা বিশ্বাস করে। কিওর পয়সা? অতা আজকে দিছে নি? পয়সা তোর, পয়সা তোর জাগাত। আও। বুঝছো নি? যাও গিয়া, আমি আগে দিমু। আর তার বাপরে যদি আমি পাই, আমি কইমু। আসলে কি তার বাপে জানি না। তার বাপ ইলা মানুষ নায়, বউত বালা একজন মানুষ, পাঁচ ওয়াক্ত নামাজ পড়ে মানুষ নায়। ওই রে বা, তার বাপরে আমি চিনি ভাইয়ার। বুঝছো নি কথা? বুঝছো নি? আচ্ছা, তার আমারে আগুয়ে দেওয়া লাগতো না। ওই, বাপে, আমি আর যাইমু গি রে বা। ওই, ইতা তো ওলা কিছু আছইন না নি, বালা মানষর ঘর থাকি ওলা কিছু হুরুতা জন্ম অই যায়। কিন্তু মাত অইছে গিয়া, হে যে বুঝ পাইছে অখান বড় জিনিস। অউ যে পড়াশোনা করছিল গতিকে বুঝ পাইলিছে। ওটা ইতা কুনু নাও করতে পারে। যাও, আচ্ছা, আচ্ছা, যাও। আচ্ছা, আমারে আগুয়ে দেওয়া লাগতো না রে বা। যাইতে পারবা নি? আস্তে যাইও। আস্তে যাইও, দুনিয়া ইতাই কুনবায় দেখো চাইন। কিতা করলো, হ্যাঁ? পাইলেই তো একবারে কওয়া লাগবো। যাই গিয়া।